వెల్కమ్ టు పూర్ణ ఫార్మ్స్ అగ్రికల్చర్ ఫ్రెండ్స్. మీరు చూస్తున్న ఒంగోలు ఆవు ఫ్రెండ్స్ది మరి వీడియోలో కనిపిస్తున్న ఒంగోలు ఆవు అమ్మకానికి అయితే రావడం జరిగింది. 15 డేస్లో డెలివరీకి అయితే సిద్ధంగా ఉందంట ఫ్రెండ్స్. మరి రెండవ ఈత ఆవు అంట ఇది. మరి 4 పళ్ళల్లో ఉండి రోజుకు మొదటి ఈతలో రోజు మీద 5 లీటర్ల పాలు అయితే ఇస్తున్నదట. మరి ఈ వీడియో వరల్లోకి వెళ్తే ఆంధ్రప్రదేశ్ తూర్పుగోదావరి జిల్లా రాజమండ్రి దగ్గర జగ్గంపేట నుంచి ఫ్రెండ్స్. మరి వీరబాబుకు చెందిన ఈ యొక్క ఒంగోలు ఆవు అయితే అమ్ముతున్నారు. రేటు వివరాలు అయితే మనకేం చెప్పలేదు. ఇంట్రెస్ట్ ఉన్న రైతులు ఎవరైనా సరే వీరిని కాంటాక్ట్ చేస్తే అన్ని విషయాలు మాట్లాడుకోవచ్చు ఫ్రెండ్స్. మరి ట్రాన్స్పోర్టేషన్ కూడా అవైలబుల్ ఉందని చెప్పారు. నచ్చిన రైతులు ఎవరైనా సరే వారిని కాంటాక్ట్ చేయాల్సిన మొబైల్ నెంబర్లు 2 ఉన్నాయి. ఆ నెంబర్లు 9391309232. సెకండ్ నెంబర్ వచ్చేసి 9948457045. ఈ 2 నెంబర్లో ఏ నెంబర్ కన్నా ఫోన్ చేయొచ్చు. పొదుగు దగ్గర చేయబెట్టినా కూడా ఏమన్నదంట ఫ్రెండ్స్. మరి ఆంధ్ర, తెలంగాణ, కర్ణాటక ఎక్కడికైనా సరే ట్రాన్స్పోర్టేషన్ కూడా చేయిస్తారట వాళ్ళే. మరి పంపించడం జరుగుతుందంట ఫ్రెండ్స్. మరి నచ్చిన రైతులు కాంటాక్ట్ చేయండి ఫ్రెండ్స్. కొత్త వాళ్ళు మన ఛానల్ ఫస్ట్ టైం చూస్తే కింద ఉన్న సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయండి. వీడియో అయితే లైక్ చేయండి, షేర్ చేయండి. ఇటువంటి వీడియోస్ అయితే మీ ముందుకు నేను తెస్తూనే ఉంటాను. కొత్త వాళ్ళకి ఇలా మన ఛానల్కి వీడియోస్ పంపాలనుకుంటే కింద ఉన్న ఛానల్ వాట్సాప్ నెంబర్ 9110389780కి వీడియోస్ పంపండి. సో ఫ్రెండ్స్, ఇంత వీడియో. నెక్స్ట్ వీడియోతో మళ్ళీ కలుద్దాం.